తాగితే అందంగా ఉన్నావు. నేనేం తాగలేదు. నువ్వు కాదు, నేను తాగితే. సరే పద, టైం అయింది. టైమా? టైం ఒక పెద్ద ఫోటో అంటే నిన్ను చూడగానే నా టైం బాగుందనుకున్నా. నువ్వు నాతో ప్రేమలో పడే టైం వస్తుందనుకున్నా. నీతో పెళ్ళై డజన్ మంది పిల్లల్ని కనే టైం వస్తుందనుకున్నా. చాలా. నువ్వు నన్ను గట్టిగా హత్తుకొని ఈ లోకంలో నువ్వు తప్ప నాకు ఇంకెవ్వరూ లేరని చెప్పే టైం వస్తుందనుకున్నా. చాలా. ఎవరిని తిట్టాలి? ఆయన పాపం, ఆయన చేసిన తప్పే ఉంది. నన్ను తీసుకెళ్లి బాగా డబ్బునింట్లో పడేశాడు. నేను కూడా మా నాన్నలాగా డబ్బునే ప్రేమించొచ్చుగా. నిన్నే ఎందుకు ప్రేమించాలి? సరే, ప్రేమించాను. ఏమైంది? నిన్ను చూడగానే డమాల్లో బురదగుంటలో పడ్డా. అంటే ఒరే సన్నాసి, ప్రేమనే గోతిలో పడ్డావు, జాగ్రత్తరా అన్నాడు దేవుడు. వినాలిగా, వినలా. అయినా వెతికా. కనపడ్డావు, మాయమయ్యావు. కనపడ్డావు, మాయమయ్యావు. అంటే దేవుడు కల్లో కనిపించుకున్నానే చెప్పేశాడు. ఒరే పిచ్చి సన్నాసి, ఈ పిల్ల నీ జీవితంలో మెరుపులా మాయమయ్యేదే కాని దీపోలా నీ ఇంట్లో ఉండేది కాదురా అని. తప్పెవరిది? నాది. ఏం చేయాలి? మర్చిపోవాలి. మర్చిపోవాలి. చేసుకో, పెళ్లి చేసుకో, కాపురం చేసుకో, పిల్లల్ని కను. కానీ ఒక్కటి మాత్రం చెప్తున్నా, ఈ ప్రపంచంలో నేను ప్రేమించినంతగా నిన్ను ఎవ్వరూ ప్రేమించలేరు. నువ్వెక్కడున్నా, ఎలా ఉన్నా, నన్ను మర్చిపోయినా, ముసల్దానివైపోయినా, చచ్చిపోయినా నీ మీద నా ప్రేమ చావదు. ఖాళీ. కానీ ఇక్కడ ఖాళీగా లేదు. నీ నవ్వు, నీ అందం, నీ సిగ్గు, నీ వయసు, నీ గజ్జల శబ్దం, ఈ వాన, ఆ వాచి, ఆ రాస్కల్ దేవదాస్ గడి గంట శబ్దం అన్నీ మిక్స్ అయి రిపేర్ చేయలేనంతగా గాయం చేసి బాధ పెడుతున్నాయి. బతికేస్తాను, అయినా బతికేస్తాను. నీతో గడిపిన ఈ 4 రోజులు చాలు నాకు. ఆ జ్ఞాపకాలతో మిగిలిన జీవితాన్ని గడిపేస్తాను. రేయ్ దేవదాసు, పదరా, టైం అయిందంట. వదిలే వదిలే, ఒక్కసారి చేయిస్తేనే ఇంతవరకు వచ్చింది. ఇంకోసారి ఇస్తే ఏమవుతుందో వదిలే. నిండా తడిచినోడికి గొడుగు పడుతున్నావా? వదిలే, వెళ్ళమ్మా, వెళ్ళు. ఈ వాన్లో తడవని, ఈ వాన్లో నన్ను తడవని, ఈ వాన్లో నన్ను తడవని.